హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ద ఛానల్ గైస్. మీరు చూస్తున్న ఎక్స్ప్లోర్ విత్ సుధీర్. నేను మీ సుధీర్ శర్మని. రైడ్స్ ఏమీ లేకపోవటం చాలా బోర్ కొడుతుంది. అయినా రైడ్స్ పెద్ద పెద్ద రైడ్స్ వేద్దామంటే దానికి బడ్జెట్ సెట్ అవ్వట్లేదు. త్వరలోనే ఒక పెద్ద రైడ్ అయితే అనుకున్నాము, అది ఇంకా ఏమవుతుందో తెలియదు. ఇంకా చాలా టైం ఉంది. ఆ రైడ్కి ఇప్పుడు బండిని ప్రిపేర్ చేయాల్సి వస్తూ ఉంది. కొంచెంగా తీసుకోవాల్సిన ప్రొడక్ట్స్ చాలా ఎక్కువ ఉన్నాయి దానికైతే. ప్రస్తుతం ఇప్పుడు నేను నా బండి సర్వీస్కి వచ్చింది. సర్వీస్ చేయించడానికి వెళ్తున్నాను. ఎందుకంటే నేను ఇప్పటిదాకా 6 సర్వీసులు షోరూంలోనే ఇచ్చాను. ఇంకా 6 సర్వీసుల తర్వాత ఇంకా షోరూంలో ఇవ్వట్లేదు. లాస్ట్ టైం చైన్స్ పాకెట్ పోయినప్పుడు కూడా షకీల్ బాయ్ దగ్గరే వేయించాను. ఈసారి కూడా షకీల్ బాయ్ దగ్గరే వేయిస్తున్నాను. కొంచెం ఇంజిన్ ఆయిల్ కూడా మార్చాలి. ఎందుకంటే మరి 3000 ఒకసారి సర్వీస్ అంటే కొంచెం ప్రాబ్లం అయిపోతుంది. కొంచెం ఆయిల్ మార్పిస్తే మనకు కూడా కొంచెం రిలీఫ్గా ఉంటుంది. షకీల్ బాయ్ షాప్ దగ్గరికి వెళ్ళి ఇంకా బండి సర్వీస్ చేయించడం ఒకటి మిగిలి ఉంది. ఎందుకంటే ఇంకొక 40 కిలోమీటర్స్ తిరగచ్చు నేను ఈజీగా. కానీ ఎందుకో బండి నడుపుతుంటే అన్ఈజీగా ఉంది. ఎందుకంటే ఎక్కువ వైబ్రేషన్ అవ్వటం కానీ ఎందుకో చాలా తేడాగా ఉంది బండి. ఎక్కువ రైడ్స్కి కూడా వెళ్ళలేదు. పోయినసారి సర్వీస్ చేయించిన తర్వాత ఇంకా లాక్డౌన్ వచ్చింది. లాక్డౌన్ రావడంతో ఇంకా ఎక్కువ కూడా తిరగలేదు. ఇంకా 40 కిలోమీటర్స్ తిరగచ్చు నేను చెప్పాలంటే. కానీ ఇప్పుడు సర్వీస్ చేస్తే బాగుంటుందని ఇంకా సర్వీస్ చేస్తున్నాను. మళ్ళీ రేపటి నుంచి నాకు ఖాళీగా ఉంటుందో కూడా తెలీదు. ఈరోజు జరంత ఖాళీగా ఉన్నాను. టైం కుదిరినప్పుడు సర్వీస్ చేయించేస్తే మంచిదని ఇంకా సర్వీస్ చేయించడానికి వెళ్తున్నాను. సో మెయిన్ రోడ్ నుంచి ఎందుకు వెళ్ళట్లేదంటే మెయిన్ రోడ్ వర్క్ జరుగుతుంది, అందుకని చాలా ట్రాఫిక్ జామ్ ఉంటుంది. అందుకని నేను వేరే రూట్లో నుంచి వెళ్తున్నాను. అది ఈ రోడ్డు మీరు కొంచెం గుర్తుపట్టే ఉంటారు. అభివాల్ ఇంటి రోడ్డు ఇది. ఇప్పుడు అక్కడికి వెళ్ళి ఆయిల్ వేరేది వేయించాలి. లాస్ట్ చైన్స్ పాకెట్ చేయించినప్పుడే చేయించేద్దాం అనుకున్నా, కానీ జనరల్ సర్వీసు ఆ టైంలో అప్పటికి నేను జనరల్ సర్వీస్ చేయించి 1000 తిరిగింది అంతే. ఇంకా 2000 తిరిగే చాయిస్ ఉంది. అందుకని పోయినసారి చేయించలేదు, ఈసారి చేయించేద్దాంలే అని. ఇంకా తొందరగా చేయించాలనుకున్నా కానీ చాలా లేట్ అయిపోయింది. ఎందుకంటే మనం ఎక్కువ కూడా తిరగలేదు. నేను ఎక్కువగా తిరిగింది ఈ మధ్య అంటే హైదరాబాద్ ఒక్కటే వెళ్ళాను అంతే, 2-3 సార్లు. అందుకని ఇప్పుడు చేయించేస్తున్నాను. మళ్ళీ రైడ్స్ వేసినప్పుడు కరెక్ట్గా ఈ టైంలో ఇంకొక 5 days 6 days అవుతే అభి ఖాళీ అవుతాడు, నేను ఖాళీ అవుతాను. మళ్ళీ అభి అన్న రైడ్స్ వేసాడంటే నాకు ఇబ్బంది అవుతుంది బండి. అందుకని ఈరోజు చేయించేస్తున్నాను. అభి ప్రస్తుతం ఊర్లో లేడు. తను వచ్చే లోపల ఈ బండి కూడా మంచి పికప్తో ఉందంటే రైడ్ వేయంగానే వెళ్ళిపోవచ్చు, ఏమి ఇబ్బందులు పడకుండా. లేదంటే 80లో వెళ్ళినా సరే చాలా వైబ్రేషన్ అవుతుంది. ఎందుకో ఒకసారి బండి పూర్తిగా సర్వీస్ చేయించాలి. అంతేకాకుండా చాలామందికి డౌట్స్ కూడా ఉంటాయి కదా, ఈ జనరల్ సర్వీస్ ఇంట్లో కూడా చేసుకునే వాళ్ళు ఉంటారు నార్మల్గా. వాళ్ళకి కూడా చిన్న క్లారిటీ ఉంటుంది అన్నట్టు నేను ఎప్పటి నుంచో తీద్దాం అనుకున్నా. షోరూంలో సర్వీస్ ఇచ్చినప్పటి నుంచే ఈ యమహా FZS గురించి ప్యూర్ సర్వీస్ గురించి ఒకటి వీడియో తీద్దామని ఎప్పటి నుంచో అనుకున్నాం, కానీ ఇప్పటికి కుదిరింది. ఇప్పుడు ఇంకా షకీల్ బాయ్ దగ్గరికి వెళ్ళాలి. ఆయన ఖాళీగా ఉంటే మన పని చాలా తొందరగా అయిపోతుంది. ఖాళీగా లేదంటే మనం ఇంకా 1 hour వెయిట్ చేయాల్సి వస్తుంది. ఇంకా షకీల్ బాయ్ షాప్ దగ్గర కలుసుకుందాం. సో ఇప్పుడైతే మనం షకీల్ బాయ్ షాప్కి వచ్చేసాం. మన షకీల్ బాయ్ మన బండిని రీసెర్చ్ చేస్తున్నాడు ఏమైంది అనేది. ఇప్పుడే స్టార్ట్ చేసాము. మొత్తం ఒకసారి ట్రయల్ రైడ్కి అయితే వెళ్ళాడు. బండికి అయితే ఏం ప్రాబ్లం లేదట.
అయితే జనరల్ సర్వీస్ అయితే చేయించేస్తున్నాం అంతే ప్రస్తుతం ఇప్పుడైతే. నెక్స్ట్ టైం ఏదైనా ఎక్స్ట్రా ఫిట్టింగ్స్ చేయించాలంటే నెక్స్ట్ టైం ట్రై చేద్దాం. ఎయిర్ ఫిల్టర్ బాగానే ఉందా? బాగానే ఉంది. హెయిర్ కుట్టిస్తే ఓకే. హెయిర్ मारने आइल निकालो. हेयर मारने नाम मत मारने का जाएगी. మొత్తం బ్లాక్ అయిపోయింది కదా. మొత్తం బ్లాక్ అయిపోయింది. ఎయిర్ ఫిల్టర్ మళ్ళీ పెట్టేస్తున్నారు. ఇది ఎప్పటికప్పుడు వాష్ చేసుకుంటూ ఉండాలా ఏంటి? ప్రతి సర్వీసింగ్కి దాన్ని హెయిర్ కొట్టించాలి. హెయిర్ కొట్టించాలి అంతేనా? ప్రతి సర్వీస్కి హెయిర్ కొట్టిస్తే బండి అనేది బండికి హెయిర్ మంచిగా దొరుకుతుంది. ఆయిల్ ఫిల్టర్ ఇది. ఆయిల్ ఫిల్టర్ కూడా చెక్ చేస్తున్నారు. బాగా ఉంది అది. చేంజ్ చేయాలా? సో లాస్ట్ టైం మనం చెక్ చేసినప్పుడు లాస్ట్ బ్లాగ్లో మనం చెప్పాం కదా ఇక్కడ ఉండేది నెంబర్ ప్లేట్, ఇప్పుడు ఇక్కడికి మార్చాను. ఇక్కడ ఐరన్ది ఒక రాడ్ అయితే బుక్ చేశాను, ఫ్లిప్కార్ట్లో బుక్ చేశాను. ఇది నేనే ఫిట్ చేసుకున్నాను. ఎందుకంటే ఇక్కడ ఉంటే వైజర్కి చాలా బరువుకి వైజర్ ఊడిపోతుంది. అందుకని ఇప్పుడు వైజర్ కూడా మనం మార్పించాల్సిందే ఏదో ఒకటి చేసి. ఎందుకంటే వైజర్ ఇక్కడ ఇరిగిపోయింది చూసారు కదా. ఆయిల్ అంటే ఇప్పుడు వాషింగ్ చేస్తాం కానీ మళ్ళీ పైన నుంచి కొడతాం. సో కొత్తది ఆయిల్ ఫిల్టర్ కూడా వేయించాను. కొత్తది అది నేను లాస్ట్ టైం మార్పించలేదు అనుకుంటాను. ఎందుకో లాస్ట్ టైం అయితే ఆయిల్ ఫిల్టర్ అయితే మార్పించలేదు. ఈసారి మార్పిస్తున్నాను. నెక్స్ట్ టైం కూడా మార్పించాలి. ఎందుకంటే నెక్స్ట్ టైం ఇంకా ఎక్స్ట్రా ఫిట్టింగ్స్ కూడా పెట్టించేస్తాను ఎక్కువ శాతం నాకు తెలిసి. సో ఇప్పుడైతే ఎయిర్ ఫిల్టర్ అయితే క్లీన్ చేయించాను, అలాగే ఆయిల్ ఫిల్టర్ మార్చాను. ఇంకా ఏమైనా ప్రాబ్లమ్స్ ఉన్నాయని చూస్తున్నారు. ఆయిల్ అదేంటి ఇంజన్ ఆయిల్ అయితే వేరే వేయిస్తున్నాను. ఇంకా ఏమి వేయించాలనేది ఇంకా కన్ఫర్మ్ కాలేదు నేను. ఇప్పుడు షకీల్ భాయ్ వచ్చి ఏమేమి ఆయిల్స్ ఉన్నాయో అవి చెప్తే నేను దాన్ని బట్టి ఒకటి డిసైడ్ అవ్వడానికి వస్తున్నాను. ఎందుకంటే మనకు కూడా క్లారిటీ లేదు. ఇప్పుడు దాకా షోరూంలో చేయించాం కదా. ఒకసారి వాటర్ సర్వీస్ చేయిద్దాం అన్నాడు. వాటర్ సర్వీస్ చేయించేసి ఆయిల్ క్లీన్ చేద్దాము అన్నాడు. చైన్స్ పాకెట్ కూడా చాలా బాగానే ఉంది. ఎందుకంటే మనం తిరిగిందంతా 500 తిరిగాం. దాని తర్వాత చైన్స్ పాకెట్ మార్చిచ్చిన తర్వాత కొన్ని మోడిఫికేషన్ కూడా చేయించాలి. అలాగే హెడ్ ల్యాంప్స్ కూడా పెట్టించాలి. చూద్దాం. నాది లైట్ కూడా కొంచెం ఎందుకో డిమ్గా ఉంది, దాన్ని కూడా చేంజ్ చేయించాలనుకుంటున్నాను. ఈ రాడ్ ఎందుకో వంగిపోయింది.
రాడ్ వంగిపోయింది, దీన్ని కూడా ఒకసారి చూపించాలి, వెల్డింగ్ చేయించడం కానీ ఏదో ఒకటి చేయించాలి. సో ఇప్పుడైతే మనం ఇంజన్ ఆయిల్ తీసుకోవడానికి షకిల్ భాయ్ వాళ్ళ బ్రదర్ షాపే ఉంది. అయితే ఎస్ఎస్ బైక్ బ్రదర్స్ అని ఒక షాప్ ఉంది, దీంట్లో బైక్ కావాల్సిన అన్ని ఐటమ్స్ తీసుకొస్తారనమాట. చూడండి మనకి ఇక్కడ అన్నీ ఉన్నాయి. అయితే ఇక్కడ నేను బైక్ ఆయిల్ తీసుకోవడానికి వచ్చాను. ఈయన షకిల్ భాయ్ వాళ్ళ బ్రదర్. ఈయన మనకి ఎలాగో తెలిసిందే, మన ఛానల్లో మీరు ఇంతకుముందు 2-3 సార్లు చూశారు. అదే షకిల్ భాయ్ ఆయిల్ ఏది వద్దాం మన బండిలో, ఏది బెస్ట్ అనిపిస్తే అది వేయండి. ఇది 2 క్యాస్టర్ పవర్ అనేది ఉంటుంది. ఓకే, లాంగ్ డ్రైవ్లో కూడా మంచిగా ఉంటుంది. ఓకే, మనకి ఏం ప్రాబ్లం ఉండదు ఈ ఆయిల్ నుంచి. ఓకే 4000 వరకు కూడా ఉంటుంది. సరే ఒకసారి అయితే ట్రై చేద్దాం దీన్ని ఒకసారి. ఇప్పుడు నార్మల్గా ఇప్పుడు 150 cc నుంచి 220 వరకు అయితే ఇప్పుడు క్యాస్టర్ పవర్ 1 వాడతాం మేము. క్యాస్టర్ ఆయిల్ పవర్ 1 ఉంది కదా, ఇది 150 cc బైక్ నుంచి 220 వరకు వాడతాం మేము. మళ్ళీ ఇది 100 cc బండ్లకి అయితే ఈ క్యాస్టర్ ఆయిల్ వాడతాం మనం. ఓకే, అయితే ఏది బెస్ట్, మీకు ఏది బెస్ట్ అనిపిస్తే అది వేయండి. మనం రైడ్కి నెక్స్ట్ టైం ఏమైనా ప్రాబ్లం వచ్చిందంటే నెక్స్ట్ టైం మార్చుకుందాం. ఓకే ఓకే, ప్రాబ్లం అయితే ఏం లేకుండా ఇది 100% బెస్ట్ ఆయిల్. ఓకే, బెస్ట్ ఆయిల్ అని మీరు చెప్తే వేసేద్దాం ఇంకా. ఓకే ఓకే బ్రో. ఓకే, సో ఈసారి నేను ఆయిల్ చేంజ్ చేశాను. నెక్స్ట్ టైం ఇంకోటి ఇది ఒకవేళ మనకి వర్కౌట్ కాకపోతే నెక్స్ట్ టైం వేరే ఆయిల్ చేంజ్ చేసుకుందాం. ఫస్ట్ అయితే ఇది బాగుంటుంది అన్నారు. రావాలి సో బండి సర్వీస్ అయితే అయిపోయింది, ఇంకా బయలుదేరదాం, వెళ్ళేటప్పుడు మాట్లాడుకుందాము. ఓకే, కొంచెం ఇప్పుడు ఈజీగా ఉంది, అందరూ అలవాటు అవ్వాలి. ఏంటి 15 days నుంచి భలే విసిగిస్తుంది. హైదరాబాద్కి వెళ్ళినప్పుడు కూడా చాలా విసిగిచ్చింది, ఎందుకని మంచిదని చేయించేశాను. సర్వీస్ ప్రాబ్లమే, ఏమీ కాలేదు. కొంచెం లేట్ అయింది కదా, ఈ లాక్డౌన్ ఉంది, ఎక్కువ తిరగలేదు, డేస్ ఎక్కువ అయిపోయాయి, అందుకని ఇంకా వేధిచ్చింది. అసలైతే నేను బస్ స్టాండ్ నుంచి వెళ్ళిపోవచ్చు, కానీ ఈ రోడ్ అలవాటు అయిపోయింది, ఇక్కడి నుంచి వెళ్ళిపోవాలి ఇక. ఎందుకంటే ఇక్కడి నుంచి వెళ్తే ట్రాఫిక్ కూడా తక్కువ ఉంటుంది, చాలా దగ్గరగా ఉంటుంది నాకు. సో నాకు ఈ సర్వీస్కి అయిన ఖర్చు వచ్చేసి 800 మాత్రమే అయింది. ఎందుకంటే నేను దీనికి ఎక్స్ట్రా ఫిట్టింగ్స్ ఏం పెట్టించలేదు, కానీ నెక్స్ట్ సర్వీస్కి మాత్రం ఖచ్చితంగా ఎక్స్ట్రా ఫిట్టింగ్స్ చాలా పెట్టించాల్సి వస్తుంది. ఎందుకంటే ఫాగ్ ల్యాంప్స్ పెట్టించాలి, అలాగే ఆఫ్ రోడ్ టైర్స్ కూడా పెట్టిస్తాను వచ్చే సర్వీస్కి. 100% అని కాదు, ఎందుకంటే నేను ఒకవేళ చాయిస్ ఉంటే నెక్స్ట్ సర్వీస్ వరకు ఆగాల్సిన అవసరం లేదు. ఫాగ్ ల్యాంప్స్కి అయితే ఫాగ్ ల్యాంప్స్ కూడా తెప్పిస్తా అన్నారు
మన షకిల్ బాయ్ వాళ్ళ తమ్ముడిదే అది షాపు. దాని గురించి కూడా ఒక వీడియో తీద్దాం అనుకున్నా కానీ నెక్స్ట్ వీడియోలో తీద్దాంలే అని ఇంకా తీయలేదు. మన మామనగర్లో మోడిఫికేషన్స్ గురించి బైక్ మోడిఫికేషన్ కావాల్సిన అన్ని సామాన్లు ఆ షాప్లో దొరుకుతాయి. 1 టౌన్ పోలీస్ స్టేషన్ దగ్గర ఉంటుంది ఆ షాపు. సో గాయస్, నా వీడియో ఇక్కడితో ఎండ్ చేసేస్తున్నాను. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. అలాగే నెక్స్ట్ వీడియో ఇంకా మంచి కంటెంట్తో మీ ఎదురుగా వస్తాను. బాయ్ బాయ్.